พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุข เจริญปอน ป้อออกแม่ออก ศรัทธานาบุญ ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงตี้ดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ขอเจริญสุขเจริญปอน สาธุชนญาติโยม ตี้ได้ติดต๋ามฮับฟังตางเฟซบุ๊กเฟซไลฟ์ บ่ว่าจะเป๋นเฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กของวัดฝายหิน เฟซบุ๊กวัดวังสิงห์คำ เฟซบุ๊กของตุ๊เจ้าบ้านนอก ติตะสิปโป วัดศรีรัตนมงคลร้องยาว แล้วก็หลายๆ เฟซบุ๊กตี้ได้ฟังแล้ว ก็ปากั๋นกดแชร์ ปากั๋นกดไลก์ หื้อกับญาติโยมสาธุชนได้สดับฮับฟังกั๋นอยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตี้ญาติโยมเรียกขานกั๋นว่าตุ๊ลุงในวัง เป๋นผู้ดำเนินรายการ ก็จะได้น้อมนำเอาธรรมะสารธรรมกำสอนปื๊นบ้านล้านนาเฮา ในรายการมรดกธรรมกำเมือง มาปบมาปะกับทุกท่าน ก็เป๋นประจ๋ำกู้เจ๊าตี้เฮาได้ปบได้ปะกั๋นเนาะ ตั้งแต่เวลา 6 โมงเถิง 7 โมงโดยประมาณ ปะกั๋นวันนี้ก็เป๋นวันพระวันศีล ต๋ามปกติรายการตรงกับวันพระวันศีล ก็จะได้นำเอาป้อออกแม่ออกศรัทธานาบุญเฮาเข้าเฝ้าองค์พระผู้มีพระภาคเจ้า โดยก๋านไหว้พระและสมาทานศีล ส่วนป้อออกแม่ออกศรัทธาตี้ได้ตระเตรียมขันข้าวตอกดอกไม้ธูปเตียนต่างๆ ก็ดังตี้ได้ เจิญจวนศรัทธานาบุญเฮามาโดยตลอดว่า วันพระวันศีล ถ้าเป๋นไปได้เฮาก็เตรียมขันข้าวตอกดอกไม้เน่อ จะเตรียมขันข้าวตอกดอกไม้ แล้วก็เมื่อเถิงเวลาเฮาก็ร่วมกั๋นจุดธูปจุดเตียนตี้บ้านตี้จอง ถ้าไปวัดได้ก็ไปวัด ไปวัดบ่ได้เฮาก็เตรียมตี้บ้านตี้จอง เถิงแม้นจะไปวัดก็เหมือนกั๋น ตี้บ้านก็ต้องเตรียมไว้ ไหว้สาเตวบุตรเตวดาตี้บ้านตี้จองของเฮา เปื้อตี้จะเป๋นสิริมงคล แถมอันนึ่งตี้ตุ๊ลุงได้รณรงค์เจิญจวนพุทธศาสนิกชนเฮามาโดยตลอดว่า ในโอกาสวันพระวันศีล ก็ขอน้อมเอิญเจิญจวนทุกท่าน ได้แต่งก๋ายแต่งตั๋ว หรือว่านุ่งขาวห่มขาวตลอดวัน บ่ใจ้เมื่อคืนนะ อย่างบางท่าน อี่แม่ ปู๊น กิ๋นข้าวน้ำข้าวแลง ไหว้พระสวดมนต์ นุ่งขาวนอนเนี่ย อันนั้นก็ดี บ่ใจ้บ่ดี แต่ว่าจุดประสงค์เฮาเปื้อ ส่วนนึ่งก็เป๋นก๋านประกาศว่าเฮาเป๋นชาวพุทธ วันพระวันศีล นุ่งขาวห่มขาว เป๋นระเบียบเรียบร้อย โตยตึงลูกหลานต้านเต้าเฮาเน่อ ก็ขอร่วมกั๋นได้ปฏิบัติตวย เอาละเนาะ เวลาเหมาะควรเจิญทุกท่าน ได้เข้าเฝ้าองค์พระผู้มีพระภาคเจ้าโดยพร้อมเพรียงกั๋น ณ โอกาสบัดนี้ อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสะระถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุ ปุริสายุคานิ อัฏฐะปุริสะปุคคลา เอสะภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ได้เข้าเฝ้าองค์พระผู้มีพระภาคเจ้าแล้ว ต๋อนนี้ไปก็สมาทานศีล อันเป๋นข้อวัตรปฏิบัติเบื้องต้น อันเป๋นหลักแห่งสันติสุขของมวลมนุษยชาติ ตั้งจิตตั้งใจ๋เน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ตุติยัมปิ พุทธัง สรณัง คัจฉามิ ตุติยัมปิ ธัมมัง สรณัง คัจฉามิ ตุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญจสิกขาปะทานิ สีเลนะสุคะติง ยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติง ยันติ ตัสมาสีลัง วิโสทะเย ได้พร้อมกั๋นไหว้พระสมาทานศีล จุดธูปจุดเตียนปู๋จาไฟไหว้พระ เป๋นตี้เรียบร้อย วันนี้เป๋นวันพระ เป๋นวันศีล กลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด ประพฤติวัตรปฏิบัติธรรม เป๋นพุทธธรรมสังฆปู๋จา และเป๋นสิริมงคลกับต๋นกับตั๋วกับครอบกับครัว ลดละเลิกอบายมุขต่างๆ น้อมถวายเป๋นตาน จิตใจ๋จะได้เบิกบานแจ่มใสเน่อ น้อมเอิ้นเจิญจวนญาติโยมพุทธศาสนิกชนเฮาเจ้าข้าตังหลาย ได้น้อมนำเอาหลักศีลหลักธรรม ข้อวัตรปฏิบัติ หลักไตรสิกขาคือศีล สมาธิ และปัญญา ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าป้อเฮาได้ค้นคว้า แสวงหาแล้วนำมาเผยแพร่โปรดเวไนยสัตว์ หื้อข้ามป๊นโอฆะวัฏฏะสงสาร ผู้ใดประพฤติปฏิบัติต๋ามหลักศีลหลักธรรม ตี้พระพุทธองค์ต้านได้ทรงชี้แนะชี้นำพร่ำสอนแล้ว ผู้นั้นจะบ่มีกำว่าตกอับตกจ๋น ผู้นั้นจะบ่มีกำว่าจะได้สู่อบายภูมิ มีแต่ความสุข มีแต่ตางเจริญก้าวก้านกุ่งรุ่งเรืองเน่อ วันนี้ก็เป๋นวันหยุด ตุ๊ลุงก็ต้องขอสุมาอภัย บางเตื้อก็อย่างตี้ได้แจ้งไป บางเตื้อก็อาจจะเป๋นเทปรายก๋าน บางวันก็เป๋นรายก๋านสดๆ แต่ 99% จะเป๋นรายก๋านสดๆ ยกเว้นเวลามีศาสนกิจ มีกิจต่างๆ ตี้จ๋ำเป๋นตี้จะต้องปฏิบัติ หรือวันใดวันนึ่งสุขภาพร่างก๋ายมันบ่เอื้อ ก็จ๋ำเป๋นต้องเอาเทปออกมาแตน ยันตวาก็ต้องขอสุมาเป๋นเทปรายก๋านแตน เนื่องจากว่าตางวัดก็มีภารกิจ มีศาสนกิจตี้จะต้องปฏิบัติ ตั้งแต่วันตี้ 15 เป๋นต้นมาละ ตุ๊ลุงบ่ได้พัก หรือว่าพักบ่เต๋มอิ่ม เพราะมีหน้าตี้ ภาระหน้าตี้ตี้จะต้องทำ ตั้งแต่ 15 มาก็เตรียมสถานตี้ เตรียมก๋านเตรียมงานในงานประเวณีสรงน้ำพระธาตุ มาเถิงวันตี้ 20 งานสรงน้ำพระธาตุเสร็จสิ้น หรือว่าวันศีลตี้แล้วเสร็จสิ้นไป แล้วก็ต่อด้วยตางเจ้าหน้าตี้สำนักงานพระพุทธศาสนาแห่งชาติจังหวัดเจียงใหม่ เปิ้นก็มาตรวจประเมินผลก๋านเสนอวัดเปื้อยกฐานะขึ้นเป๋นวัดพัฒนาตั๋วอย่างตี้มีผลงานดีเด่น ก็ต้องมาจัดเตรียมเอกสารเตรียมหยังต่างๆ จัดหั้นจัดนี่แถม เสร็จจากหั้นมาก็มาเตรียมงานถวายเตียนพรรษา ซึ่งตะวานี้ก็มีต้านพระภิกษุชูชัย ชยาภินันโท หรือตี้ป้อออกแม่ออกศรัทธา ปี้น้องจาวบ้านเฮาฮู้จักกั๋นในต้าน สว ในจื้อของต้าน สว ชูชัย เลิศพงษ์อดิศร หรือว่าต้าน สว ก้อง ซึ่งบัดนี้ต้านเจ้าได้เข้าสู่ร่มกาสาวพัสตร์ บวชศึกษาพระธรรมวินัย ปฏิบัติกิจสงฆ์ เปื้อความเป๋นสิริมงคล จึงได้เข้าบวชตี้วัดพระสิงห์ อันมีพระเดชพระคุณหลวงป้อพระเทพสิงหวราจารย์ รองเจ้าคณะจังหวัดเจียงใหม่ ร่วมกับพระมหาเถระในจังหวัดเจียงใหม่ ประมาณ 60-70 รูป ร่วมสังฆกรรม ทำสังฆกรรมยกเป๋นภิกษุ เป๋นตุ๊เจ้าในพระพุทธศาสนาถูกต้องต๋ามพระวินัย จากนั้นต้านเจ้าก็ได้ออกจาริกปฏิบัติศาสนกิจ กิจสงฆ์ไปต๋ามตี้ต่างๆ วันตะวานี้ แต่วันก่อนได้มาจ๋ำวัดปฏิบัติธรรมตี้วัดวังสิงห์คำนี่ แล้วก็ตะวาเมื่อเจ๊าก็ได้ออกเตียว กำเมืองฮ้องเตียว กำไทยก็คือเดินรับบิณฑบาต ท่ามกลางสายฝนโปรยปราย โปรดญาติโยมปี้น้องศรัทธาวัดวังสิงห์คำ น้ำบ่อเย็น ต้าไม้อิ บ้านต้า สามหมู่บ้านรวด ระยะตางประมาณ 2 กิโล ก็ได้ออกฮับบิณฑบาต แล้วก็ในช่วงเมื่องาย ต้านเจ้าก็ได้ปฏิบัติศาสนกิจในก๋านถวายเตียนพรรษา เป๋นพุทธปู๋จา ธรรมปู๋จา ร่วมกับตางคณะทีมงานของเปิ้น อันประกอบไปด้วยต้านเจ๊ปุ้ย หรือว่าคุณโยมวิภาวัลย์ วรวุฒิพงศ์ ซึ่งก็เป๋นมหาอุบาสิกาในจังหวัดเจียงใหม่เฮานี้ แล้วก็มีต้านว่าตี้ผู้สมัคร สจ. จิรันพร หรือน้องอ้อม ศรีภรรยาของคุณหมอเพทาย เตโชลาน อันเป๋นตี้ฮู้จักของปี้น้อง แล้วก็มีทีมงานหลายๆ ท่าน มีต้านนายกรุ่งปรีชา ปั่นแก้ว ตลอดจ๋นตางต้าน สจ.บุญธรรม บุญหมื่น ตวย แล้วก็ สจ.แหมหลายๆ ท่าน ก็ได้มาร่วมถวายเตียนพรรษา ซึ่งก็ได้ถวายไปตี้วัดเกาะก๋าง วัดดอนชัย วัดตำหนัก วัดน้ำโท้ง วัดวังสิงห์คำ แล้วก็บ่เต้าแต่นั้น เปื้อเป๋นมังคละมงคล หื้อกับต้านพระชูชัย ชยาภินันโท หรือต้าน สว.ชูชัย เลิศพงษ์อดิศร หรือตี้เฮาฮ้องกั๋น สว.ก้อง ตางคณะศรัทธา คณะสงฆ์วัดวังสิงห์คำ เฮาก็ได้จัดพิธีสืบโหราจะต๋า ต๋ามแบบเบ้าโบราณล้านนา หื้อถวายพระคุณเจ้าเปิ้นตวย ตลอดจ๋นลูกศิษย์ลูกหา ญาติโยมตี้มาร่วม เปื้อเป๋นมงคล แล้วก็ได้ หลังจากนั้นเปิ้นก็ถวายเตียน ในโอกาสตี้จะเข้าพรรษา ส่งเสริมทำนุบำรุงพระพุทธศาสนา ซึ่งในช่วงนี้ก็จะเป๋นช่วงของก๋านถวายเตียนพรรษาต๋ามวัดวาอาราม ต๋ามสำนักสงฆ์ ตี้พักสงฆ์ต่างๆ ตี้หลายตี้หลายตาง ศรัทธาญาติโยมเฮาก็ทัวร์บุญไปถวายเตียนกั๋น ตี้วัดนี้ก็ถวายตะวา หลังจากนั้นต้านภิกษุชูชัย ชยาภินันโท หรือต้าน สว.ก้องก็ได้พร้อมทีมงานของเปิ้นก็ได้มอบแจกทาน ตะวานี้มอบไข่ประมาณ 400 แผง 400 ท่าน โอ้ ญาติโยมศรัทธาก็หลวงหลาย ก็เป๋นงานด่วนตวยเต๊อะ ตุ๊ลุงก็บ่ได้บอกใผหลาย ศรัทธาเปิ้นฮู้ ของใผของมันก็มาร่วมฮับทานแจกทาน ตี้สำคัญตะวานี้ในนามของญาติธรรมคลื่นพระพุทธศาสนาเฮาตวยเต๊อะ แล้วก็ในนามของคณะศรัทธาวัดวังสิงห์คำ ก็ต้องกราบขอบพระคุณในเมตตาบารมีของต้านพระภิกษุชูชัย ชยาภินันโท หรือต้าน สว.ชูชัย เลิศพงษ์อดิศร หรือ สว.ก้อง สว.ก้อง พร้อมตางต้านวิภาวัลย์ วรวุฒิพงษ์ แล้วก็ว่าตี้ต้านผู้สมัคร สจ.จิรันพร เตโชลาน หรือน้องอ้อม แล้วก็หลายๆ ท่าน ตะวานี้เป๋นนาบุญ ต้านเจ้าได้มาปฏิบัติศาสนกิจตี้วัดวังสิงห์คำ ตางวัดก็ดังตี้ตุ๊ลุงได้ประกาศหื้อญาติโยมเฮาเนาะ อยู่ในระหว่างช่วงตี้ก่ำลังบูรณะปฏิสังขรณ์ ซ่อมแซมฝ้าเพดาน วิหารหลวง วิหารพระเจ้าตันใจ๋ แล้วก็ได้ประดับตกแต่งอยู่ในระหว่างอยู่ ก็เสร็จไปประมาณ 80 เปอร์เซ็นต์ พอตังลุ่มก็พรม มันเริ่มจะเก่า ระยะก๋านปูก็ประมาณ 10 กว่าปี๋แล้วก่ะ ปูไว้ รื้อออกมา โห กลิ่นมันก็อับ กึ๊ดถอก กึ๊ดถอก จะเยียะจาใด ตังตะบนก็บ่แล้ว ตังลุ่มก็ดีเอา ก็เลยหื้อจ้างมาวัดผ่อโล ถ้าเฮาปูพรมมันจะเสี้ยงเต้าใด เผื่อมีผู้มีบุญ เศรษฐีใจ๋บุญ นายทุนใจ๋ดี หรืออุบาสกอุบาสิกาผู้ใจ๋ดีเปิ้นมาฮ่วม หรืออาจจะเฮาจะจ้วยกั๋นจะได้บ่ฮู้เตื้อเนาะ ก็ปรากฏว่า ต้านเจ้าพระภิกษุชูชัย ชยาภินันโท หรือต้าน สว.ก้องเฮา เปิ้นมาทำวัตรสวดมนต์ฮ่วมกั๋นกับตุ๊เจ้ากับพระเณร พออู้เอ่ย เอ่ยจ๋า เปิ้นก็ปวารณาร่วมฮับเป๋นเจ้าภาพ ร่วมกับทีมงานของเปิ้น ตึงลูกศิษย์ลูกหาเปิ้นอี้เต๊อะ ตะวานี้ได้ถวายปัจจัย ร่วมเป๋น ฮับเป๋นเจ้าภาพปูพรมอย่างดี เต๋มวิหาร เต๋มอุโบสถ จ๋ำนวนปัจจัย 150,000 บาทถ้วน ก็ต้องขออนุโมทนาและก็ขอนำคุณงามความดีอันนี้มาประกาศหื้อญาติโยมศรัทธาเฮาได้ฮู้ได้ทราบตวย โมทนาบุญร่วมกับเปิ้น เถิงแม้นเฮาบ่ได้ไห้ได้ฮอมก็บ่เป๋นหยังหรือ ข้าเจ้าใค่ฮ่วมบุญตวยเปิ้นก็ยังได้อยู่ บ่ใจ้ว่าบ่ได้ เปิ้นก็แบ่งบุญตวย ก็ต้องขอกราบขอบพระคุณในเมตตาบารมีธรรมของต้านพระภิกษุชูชัย ชยาภินันโท หรือต้าน สว. ชูชัย เลิศพงษ์อดิศร และก็ต้าน สว. ก้อง สว. ก้อง ตวยตลอดจ๋นต้านว่าตี้ผู้สมัคร สจ. จิรันพร เตโชลาน หรือว่าร่วมกับคุณหมอเพทายตวย กับเจ๊วิภาวัลย์ วรวุฒิพงษ์ ตลอดจ๋นตางต้านทีมงานลูกศิษย์ลูกหาของต้านชูชัยตวย อันนี้ได้ประกาศกุศลคุณงามความดีหื้อเปิ้นได้ฮู้ได้ทราบ เตวบุตรเตวดาก็จะได้เมตตาส่องฮู้เล็งหัน แล้วก็ในอนาคตไปหน้าก็ทราบข่าวว่าต้านเจ้าเมื่อละสิกขาลาเพศออกไป ก็มีภารกิจตี้จะต้องปฏิบัติ อันนั้นก็เป๋นเรื่องของตางนอก เปิ้นจะลงสมัครนายกองค์การบริหารส่วนจังหวัด อันนั้นก็ฝากฝังกับปี้น้องศรัทธาพิจารณากั๋นไป เพราะฉะนั้นวันนี้ตุ๊ลุงก็เลยเอาข่าวโมทนาก๋านบุญก๋านกุศล มาอนุโมทนาประชาสัมพันธ์ หื้อศรัทธาตี้อุปถัมภ์วัดเฮาได้แสดงความชื่นชมยินดีตวย โมทนาบุญกับเปิ้น เฮาบ่ได้ร่วมบุญเป๋นสตางค์ เฮาก็ยกมือ 10 นิ้ว ตั้งจิตอธิษฐานบุญกุศลร่วมกับต้านภิกษุชูชัย ชยาภินันโท หรือต้าน สว. ก้อง ชูชัย เลิศพงษ์อดิศร ตลอดจ๋นตางน้องอ้อม หรือคุณหมอเพทาย แล้วก็คุณโยมจิรันพร หรือน้องอ้อม เตโชลาน ร่วมกับตางต้านเจ๊ปุ้ย ตลอดจ๋นต้านนายกรุ่งปรีชา ปันแก้ว มาผ่านตางรายก๋านนี้ตวย ในส่วนของตางก๋านตี้ญาติโยมป้อออกแม่ออกศรัทธาเฮาได้ร่วมบุญกุศลเนาะ กับตางวัด ในต๋อนนี้ก๋านดำเนินก๋านก่อสร้างซ่อมแซมก็เกือบจะแล้วละ ก็เร่ง แต่ว่าจ้างซ้ำหยุดไปเหียวัน วันนี้ก็จะเร่งในส่วนตี้ตางห้องพระ ก็เข้าใจ๋ว่าก่อนเข้าพรรษาแหม 7 วันนี้คงจะปริปุณณังไป ในส่วนของก๋านปูพรม ต้านเจ้าก็ใค่หื้อญาติโยมศรัทธาตี้มาวัดมาวาได้นั่งพรมใหม่ ก็จะเร่งตางร้านหื้อมาดำเนินก๋านต๋ามกุศลเจตนาต่อไป ก็ขออนุโมทนาบุญขอบคุณกับต้าน สว. ชูชัย เลิศพงษ์อดิศร หรือต้านเจ้าภิกษุชูชัย ชยาภินันโท แล้วก็ต้านว่าตี้ผู้สมัคร สจ. จิรันพร เตโชลาน หรือน้องอ้อม และทีมงานมาแหม ณ โอกาสนี้ตวย ก็ยังมีเวลาเนาะ ตี้เฮาจะได้ฟังน้ำฟังธรรมกั๋นอยู่ ต๋อนนี้ 6 โมงเกิ่ง 6 โมง 30 นาที อารัมภบทไปขอบคุณอนุโมทนาบุญ ดีใจ๋ เพราะว่า โอ้ ก็บ่นึกบ่ฝันว่าเฮาจะได้ผู้มีบุญมาโปรด ก็เลยนำมาเล่ามาอู้มาจ๋า ประกาศคุณงามความดี ก็ต้องขอบคุณกับตางต้านผู้อำนวยก๋านตวยเนาะ ตี้ถวายเวลาในโอกาสนี้ตวย ต๋อนนี้ไปเจิญญาติโยมตังหลายเนาะ ตั้งอกตั้งใจ๋ฟังพระธรรมเตสนา อะลองโขงธาตุ ตุ๊ลุงได้เตสน์ในผูกถ้วนตี้ 5 ผูกถ้วนตี้ 5 ก็จบลงไปละ วันนี้จะขึ้นผูกถ้วนตี้ 6 ในต๋อนตี้แล้วก็มาเถิงตี้หลังจากตี้โพธิสัตว์เจ้าของเฮา ตี้ป้อเศรษฐีได้ขอเอามาเป๋นลูกเป๋นเต้า หลังจากตี้ตุ๊กข์ยากยากกั้นมา ป้อต๋ายละ แม่ต๋ายละ ก็มาปบมาปะกับตุ๊กตะ ซึ่งกำว่าทุกขตะก็คือคนตุ๊กข์นั่นแหละ แต่ว่าตุ๊กข์ในตี้นี้ตุ๊กข์กั๋นตังนอก แต่จิตใจ๋เปิ้นบ่ตุ๊กข์ เปิ้นก็เอา ฮับเอาโพธิสัตว์เจ้าเฮามาเป๋นลูกบุญธรรม และโดยบุพเพสันนิวาส หรือว่าโดยบุญกุศลตี้เปิ้นสร้างฮ่วมกั๋นมา ป้อเศรษฐีได้หัน ก็มีใจ๋อินดู มีใจ๋ฮัก ก็เลยขอมา พอขอมาปุ๊บ มาเป๋นลูกป้อเศรษฐี เปิ้นก็ปฏิบัติต๋ามศีลต๋ามธรรม ป้อเศรษฐีก็ใค่หื้อลูกบ่าวบุญธรรมเป๋นฝั่งเป๋นฝา ก็เลยไปขอเอาสุภัททา อันเป๋นลูกของเปื้อนเศรษฐี เหมือนกับเดียวกั๋นนะ คือเศรษฐีต่อเศรษฐีเปิ้นก็จะอยู่ร่วมกั๋นนี่หรอ ก็เลยไปขอเอามา พอเอามาแล้วก็มายกเป๋นกู้ผัวตั๋วเมียอยู่ตวยกั๋นมา บ่เมินบ่นาน ป้อเศรษฐีก็ต๋ายละไป ทรัพย์สินศฤงคารของป้อเศรษฐีก็ตกเป๋นของโพธิสัตว์เจ้า แล้วก็ป้อเศรษฐีแม่เศรษฐีอันเป๋นป้อเป๋นแม่ของสุภัททาก็ล้มหายต๋ายไปแหม เอ้า เมื่อต๋ายไปทรัพย์สินศฤงคารก็ตกเป๋นของสุภัททา สุภัททากับโพธิสัตว์เจ้าอยู่ตวยกั๋น ทรัพย์บวกทรัพย์ก็เป๋นทรัพย์กับทรัพย์อะ เงินทองไหลมาเทมา จากหมื่นก็เป๋น 20,000 จากล้านก็เป๋น 2 ล้าน จากโกฏิก็เป๋น 2 โกฏิ ซึ่งของเปิ้นแต่ละคน คำว่าเศรษฐีนี่เปิ้นตึงมีนักอยู่ละ มาเปาะมาฮอมกั๋นก็เพิ่มนักขึ้นนักขึ้น โดยบุญบารมี ตึงสองก็เก็บข้าวเก็บของได้ประมาณ 80 โกฏิ ไหลมาป้อมาปาน ก็เอาหื้อกิ๋นหื้อตานไป ในต๋อนตี้แล้วก็ได้เตสน์เตสนามาเถิงตั๊ดตี้นี่ ต๋อนตี้เปิ้นก่ำลังหื้อกิ๋นหื้อตาน สร้างสระหนองน้ำอย่างเป๋นตาน สร้างไอ้โฮงตานไว้ เพราะว่าฮู้มาก่อนว่าความตุ๊กข์ความยากเป๋นจาใด โดยเฉพาะโพธิสัตว์เจ้า เมื่อก่อน เมื่อไปป้อแม่มีปากั๋นไปเซาะขอกิ๋นขอตาน ต๋ามบ้านหั้นบ้านนี้ บางท่านก็หื้อโดยความอินดู บางท่านก็หื้อโดยความรำคาญ บางท่านก็บ่หื้อ ดุด่ากระทบกระทั่งแหม ความนั้นก็เก็บไว้ มาเถิงบัดนี้เปิ้นมั่งมีศรีสุข ปออยู่ปอกิ๋น เปิ้นก็หื้อกิ๋นหื้อตานไป อันเนี้ยปี้น้องญาติโยมตังหลายเน่อ เฮาผ่านตุ๊กข์มาเฮาฮู้ ปอเฮาจะมีกิ๋นเฮาก็หื้อไป ตานไปเต๊อะ บ่ว่าจะเป๋นเศรษฐี มหาเศรษฐี เจ้าฟ้ามหากษัตริย์ตี้ใด สุดท้ายมาเปิ้นก็ตึงบ่ได้หยังไปตวย ตั๋วอย่างเฮาก็ฮู้ก็หันมา มีล้นฟ้าต๋ายไปก็ล่องแก่นเดียว บ่มีสักบาทต๋ายไปก็ล่องแก่นเดียว นอกเหนือจากคุณงามความดีบุญกุศล หรือบาปกรรมตี้สร้างตั๊นน่ะ ตี้จะติดต๋ามต๋นตั๋วเฮาไป อันนี้ตางโพธิสัตว์เจ้าเฮาก็กึ๊ดเยียะ ก็เลยว่า เออ หื้อตานไป ฮักษาศีล บำเพ็ญภาวนาไป ก็เหมือนอย่างตี้ตุ๊ลุงอารัมภบทตะเกียะ อย่างต้าน สว.ก้อง หรือว่าต้านชูชัยน่ะ ถามว่าเปิ้นมีกิ๋นมีอยู่ เปิ้นก็มีกิ๋นมีอยู่ แต่เปิ้นก็หื้อตาน จ้วยเหลือสงเคราะห์อนุเคราะห์ อันเนี้ยเป๋นตั๋วอย่างตี้ดี ฉะนั้นก็ฝากไว้กับญาติโยมตังหลาย ต๋อนนี้ไปเจิญฟังอะลองโขงธาตุในผูกถ้วนตี้หก ถ้าจะบ่ตันจบเนาะ ถ้าได้สักเกิ่งอยู่ ก็เจิญติดต๋ามฮับฟัง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ธัมโม หะเว รักขะติ ธัมมะจารีติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า มีศรัทธาเก๊าเป๋นประธาน ตั้งใจ๋บานจมจื้นปีติตื่นยินดี ได้ละหนีกล้าพรากจากเฮือนต๋น เตียวเดินโหนจอมหมู่สู่อาราม จิเตียนต๋ามธูปไต้ ยอดดอกไม้ดวงดี อัญจุลีก้มเกล้าไหว้แก้วเจ้าสามประก๋าน แล้วสมาตานโกดแขวดฮับศีลห้าศีลแปดกับต๋น เปื้อหื้อกุศลหลายสิ่งนาบุญยิ่งนานา มีถมหนาปันปอ จึงฟังธรรมต่อตวยไป เปื้อเป๋นปัจจัยส่งยู้หื้อได้อยู่เจยบาน เปื้อเป๋นญาณใหญ่กว้าง ปาข้ามต้าตางสากล ดับอาวรณ์โศกเศร้า บ่แก่เฒ่าชรา จุ่งจักดาฟังที ดังจักจี๋จะไข ลำดับไปแต่ต้น ติดสืบสนเถิงป๋ายบัดนี้แลนา ลำดับธรรมเตสนามาฮอดเถิงผูกถ้วนยอด เถิงผูกถ้วนหกยอดเจียงคาน อันว่าหน่อโพธิญาณน้อยนาถ บ่ละขาดศีลธรรม เว้นบาปกรรมน้อยใหญ่ เต้ามักใฝ่ตางตาน และส่งสการเลิกซากแก่คนตุ๊กข์ยากอนาถา เสียงลือจาเล่าซาวไปไขว้ดาวราชธานี ก็มีหั้นแลนา ตะโตปัฏฐายะ ถัดแต่นั้นไปไปนา บ่เนิ่นจ๊าเหิงนาน นางนงคราญหนุ่มเนา งามบ่เศร้าสุภัททา ก็ผาสูตรบุตราน้อยอ่อนนาจื้นนา บุตราอ่อนน้อยหน้าจื้นจ้อยเปิงเปล่า กายาขาวจะจร เนื้อเกรียงอ่อนมีหวาน หน่อจอมธรรมผู้เป๋นป้อ มีใจ๋หม้อยินดี ฮักสายสะหลีลูกเต้า ตุ๊กค่ำเจ๊าแป๋งปาน เถิงยามวันใจ๋ยาโจก ต๋ามหนโลกเดิมอ่อน จึงใส่นามมาก่อนลูกน้อย ว่าเจ้ายอดซอยภัททสาละกุมาร ว่าอั้นเป๋นจื้อจันทร์วงศา สืบสายมาแต่เก๊า แห่งเศรษฐีเฒ่าทรงกูล เปื้อหื้อหนุนลูกน้อยได้จื้นจ้อย ตี้ข้ามีผญาแผ่กว้าง เป๋นตี้อ้างเจยจมแห่งสะโลม บุญใหญ่และไพร่ไตรประจา เหตุนั้นนาป้อเจ้าจึงเอาจื้อเก่าเดิมมา เป๋นจื้อบุตตาน้อยเนตร สืบเก๊าเหตุยาวไปแลนา โส ภัททสาละกุมาโร อันว่าภัททสาละกุมารหน่อลา ก็ใหญ่กล้าเร็วไว โรคาภัยใหญ่น้อย บ่จ้องห้อยราวี ลักขณะดีองอาจ ฮู้ฉลาดเร็วปัน ป้อจอมขวัญอยู่ไกล แม่อยู่ไปรุมราม สอนบุตราลูกน้อย หื้อฮู้ถี่ถ้อยตางดี เจ้าบุญมีลูกอ้าย บ่สวกฮ้ายอธรรม เต้าต๋ามกำป้อแม่อันสอนแก่ต๋นใจ๋ ฮู้ละอายต่อบาป ฮู้ก้มขาบวันตา ส่วนปิต๋าผู้ป้อหันลูกน้อยหน่อฟังกำ สุขใจ๋หนำแต๊เล่า ตุ๊กค่ำเจ๊าเจยบาน ดั่งกำขานว่าไว้ตั้งแต่ไท้เมินมา ว่ามีภริยายอดซอยอยู่ต๋ามถ้อยฟังธรรม บ่อาธรรมกล้าหยาบ บ่ขนาบคนใน จ๋ากำใดอ่อนอวน ฟังดูม่วนบอนหู กำว่ามึงกู บ่กล่าวบ่สวกห้าวทารุณ นับเป๋นบุญแต่ไท้สร้างก่อไว้ตวยมา มีบุตราใฝ่ฮอยตังใหญ่น้อยญิงจาย สมใจ๋หมายใฝ่เอื้อเปื้อสืบเจื้อวงศา บ่ปะละกระหยาบ บ่มักบาปอธรรม จุ่งอยู่ต๋ามกำป้อแม่ ก็แม่นแต๊บุญหลังได้มาปังตอบ ต้องเกิดมาฮ้องเมืองคน ย้อนกุศลจาติแล้ว จึงได้ลูกแก้วเมียคำ มีสมบัตินำตื้อโกด เมียร้ายโหดปะลา ไขกำจ๋ากะหยาบข่มขนาบหัวต๋น ก๋านกุศลน้อยใหญ่ บ่ใจ๋ใส่คงขวาย มีลูกญิงจายใหญ่น้อย บ่อยู่ถ้อยต๋ามกำ ใจ๋อธรรมกระหยาบ มักก๋านบาปทารุณ บ่ฮู้กุณป้อกุณแม่ จักสุขแต่ตางใดแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา อะลองโขงธาตุผูกถ้วนหก ต๋อนตี้ 1 ก็บังคมสมเด็จเสด็จ วันนี้ก็ฟังอะลองโขงธาตุ ได้ผูกถ้วนตี้หก ต๋อนตี้ 1 ก็ได้ฟังกั๋นแถมหน้อยเนาะ เพราะว่าเวลาเฮามันก็จะหมดละ ก็ต้องยุติไว้เต้าอี้ก่อน เดี๋ยววันต่อไปเฮาก็ฟังกั๋นต่อๆ ไป ยังค้างแถมหลายผูกอยู่เนาะ ปี้น้องป้อออกแม่ออกศรัทธา ในเรื่องของอะลองโขงธาตุ มีตึงหมดกั๋น 10 ผูก ก่ำลังขึ้นผูกตี้หกอยู่ เรื่องราวในต๋อนนี้ก็หลังจากตี้ตึงสอง โพธิสัตว์เจ้า แล้วก็สุภัททา ได้มาอยู่ฮ่วมกั๋น จ๋นกระทั่งมีลูกมีเต้าขึ้นมาแล้ว เปิ้นก็ใส่จื้อลูกเปิ้นว่า ภัททสาละกุมาร โอ้ ภัททสาละกุมาร เกิดออกมาก็เป๋นลูกตี้ดี เป๋นลูกแก้วลูกแสง บ่สร้างความเดือดฮ้อนอะหยังหื้อกับป้อกับแม่ เพราะบุญต่อบุญ ลูกออกมาก็เป๋นผู้มีบุญ มีก๋านฮู้จักเคารพนอบนบปู๋จา กิริยามารยาทอ่อนน้อมถ่อมต๋น จ้วยเหลือก๋านเหลืองานป้อแม่ บ่อยู่นิ่งดูดาย อบรมพร่ำสอนอันใดก็เจื้อฟังมา ป้อแม่ก็ดีใจ๋ ทะนุถนอมกล่อมเกลี้ยงเลี้ยงลูกใหญ่ขึ้นมา เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ก็โป่งวางไว้แต่เพียงเต้าอี้อยู่ ลุกเน่อ ใผยังบ่ลุกเตื้อ ลุกได้ละเน่อ เตื้อฟังตุ๊ลุงอู้ไป ฟังตุ๊ลุงสาธยายไป มิ่งหลับไปเหียก็มีนะ ลุกมาตื่นมาแล้วบ่ควรจะบิดโงดบิดแงดเน่อ อันบางพ่องนี่ เออ ก็เดี๋ยวก่อนเฮ้ย ผ่อนาฬิกา เออ เจ๊าอยู่ ก็เดี๋ยวขอแหมสักนิ้ว ฮะ บิดไปแหมหน้อย ปิ้นไปแหมหลาย เสียเปิดจะเริ่ม อันหลับ อะหยังก็สะดุ้งตื่นกำเป่งลึ่ง เออ ข้าวก็บ่ได้หุง ข้าวก็บ่ได้นึ่ง เอาแล้ว ป้อมันไปเยียะก๋านบ่ตันเลยอะ เออ ลุกเน่อ 6 โมง 43 44 นาทีแล้ว ลุกกั๋นได้ละเน่อ ลุกได้แล้ว เออ มาฟังน้ำฟังธรรมไปตวย วันนี้จะเป๋นวันพระวันศีล ทำจิตใจ๋หื้อเบิกบานแจ่มใส งดเว้นจากอบายมุขต่างๆ เพื่อตี้จะได้ทำจิตใจ๋หื้อเบิกบานแจ่มใสเน่อ วันนี้ใผจะอู้ ใผจะเอ่ย จะจ๋ากับตุ๊ลุง ก็เข้ามาได้เน่อ 081 783 6540 081 783 6540 ขอบคุณอนุโมทนาบุญเน่อ กับต้านร้อยตำรวจเอก หรือว่าผู้กองวิจิตร อาจ๋ารย์มณิดา คุณโยมกมลวิทย์ กาปัญญา ก็ได้นำปัจจัยมาร่วมสมทบในก๋านบูรณะปฏิสังขรณ์ฝ้าเพดานวิหารหลวงวัดวังสิงห์คำ เป๋นจ๋ำนวนเงิน 2,000 บาท เพิ่มเติมจากหนก่อนสรงน้ำพระธาตุ เปิ้นก็ฮับสังฆ์สองชุด ฮ่วมมาก่อนนะแหม เบิดเบ็ดเสร็จแล้วของเปิ้นเป๋น 3,000 ละ บ่นับตี้สังฆ์นะ อุทิศกุศลหื้อป้อหนานหง แม่อุ๊ยนำ กาปัญญา ตลอดจ๋นญาติปี้น้องผู้ล่วงลับไป เจริญปอน ไหว้สาครับท่านพระครู จากแม่ออนครับผม ครับ อากาศดีมากครับ ครับ ขอบพระคุณครับ จากแฟนคลับแม่ออน รายงานตั๋ว แม่ออนสันก๋ำแปง อากาศดีมาก เออ วันนี้ฮู้สึกว่าอากาศตึงดีหน่อย ตื่นเจ๊ามา ตะวานี้โปรยปราย ตกมาตั้งแต่คืนก่อนเนาะ ประมาณเตี้ยงป๋าย ฝนตกลงมาจ๋นแผวเจ๊าตะวา เจ๊าตะวาก็ตกแผวเมื่องาย ตะวานี่ก็อย่างตี้ได้บอกไปตะกี้ ตุ๊เจ้าชูชัย หรือว่าท่าน สว ก้อง ก็พร้อมพระเณรเดินบิณฑบาตในท่ามกลางสายฝน แต่บ่ใจ้ตกหนักเน่อ โอ้ หมอกโปรยปราย หมอกม่วนเนี่ย อากาศสดชื่น เตียวบิณฑบาตมาเจ๊าตวยเหีย ม่วน มันบ่ใจ้บะบะนะ หมอกม่วนเนี่ย อาจจะว่าม่วน ถ้าเตียวแก่ๆ ก็หมอกเป๋นหวัดเต๊อะ เออ ตางใดตกพ่อง พอ เออ หาผ่อแหมกั๋นก็บุญนะท่าน อย่างตี้เปิ้นว่า อะหยังก็ เศรษฐีทำบุญฝนตก อันนี้เปิ้นว่าเน่อ บ่ใจ้ตุ๊ลุงว่า เขาว่ามาเราก็ว่าไป เศรษฐีทำบุญฝนตก ยาจกทำบุญแดดออก อี้ลอ เออ คงบ่ใค่หื้อใผหื้อตกถ้ามีงานนี่นะ ตะวานี่ เอ๊ะ กึ๊ดถอก กึ๊ดถอก ก๋างเต็นท์ดีกา บ่ก๋างเต็นท์ดีจ๊ะ ใจ๋ก็ใค่เปิดบรรยากาศ อากาศครึ้มๆ เย็นสบาย เออ ก็ลงเม็ดสุยสุยสุย ก็เลยร่วมกั๋นก๋างเต็นท์หื้อกั๋นมา สี่หลังรวด ปรุบปรับ ปรุบปรับ ก็เดี๋ยวก็จบ เออ ก๋างเต็นท์จบ เปิ้นก็หายเม็ด จ๋นขวายมา ขวายมาก็ลวดหายไปละ จ๋นเต๊าบ่าเดี่ยวนี้ มีมาละ แต่ครึ้มอยู่ แหมเบิ่นบ่แน่ อันเนี้ยบุญกุศลสายฟ้าโปรยปรายมา ตะวานี้เปิ้นสร้างบารมีธรรมกั๋นลอ โอ้ ตุ๊ลุงดีใจ๋เต๊าบ่าเดี่ยวนี้ นอนเมื่อคืนยังบ่หลับ โอ้ จะไปเซาะสตางค์ตี้ไหนเป๋นแสนๆ ไปบอกญาติบอกโยมก็มี ก็มันจะใจ๊เวลาเมิน ดีตี้ต้านมาร่วมโปรด เหมือนพระมาโปรดอะ เปิ้นว่า อันนี้แต๊ลอตุ๊เจ้าตลอด ต้านพระภิกขุชูชัย ชยาภินันโท หรือต้าน สว ก้อง พร้อมทีมงานคณะของเปิ้นมาโปรดแต๊ลอ โดยบ่นึกบ่ฝันนะ เปิ้นมีก๋ำหนดมาพักตี้นี่คืน มาบิณฑบาต เปิ้นจะมาตานเตียนน่ะ พอไปทำวัตรสวดมนต์ตวยกั๋น ก็คงจะมีอะ บุญเจตนา บุญสู่บุญ เปิ้นว่า พอไปพอมาปุ๊บ เปิ้นก็เอ่ยปากคนเดียวเปิ้นน่ะ เออ ผมขอเป๋นเจ้าภาพเน่อ ทีแรกเปิ้นว่าจะฮับคนเดียวก็ได้ อี้ลอ ฮับคนเดียวก็ได้ แต่ว่าอยากจะหื้อปี้น้องจาวบ้านได้มีส่วนร่วม โมทนาบุญผายบุญร่วมกั๋น เออ พอมางายมาก่ำลังทำพิธีจะมอบถวาย ก็มีผู้ร่วมมา มันเหลือน้อย เปิ้นก็ว่า เออ อินดูตุ๊ลุง อินดูต้านอาจ๋ารย์ จะมาเจ็บหัวแหมเมาะ อั้นเป๋นอย่างเดียว ผมฮับเป๋นเจ้าภาพหื้อหมดเลย ก้าปูพรม ปะโถ ขนคิงลุก เออ บุญสู่บุญแต๊ลูนี่ ก้าเฮาบอกไป ก็บ่ได้นึกได้ฝัน บุญกุศลมันมีแต๊ลอ อ้าว ใผจะอู้ตวยตุ๊ลุงเข้ามาเน่อ ในระหว่างตุ๊ลุงอู้ไปนี่เข้ามาได้ ต๋อนนี้เป๋นภาคท้ายรายการ เปิดสายหน้าไมค์ฮับ ไปวัดกั๋นหมดก้า ก็ว่ามิ่งหลับกั๋น มีใผโทรมาตุ๊ลุงก็อู้ไปเองก่อน ก็เดี๋ยวก็จะหมดเวลาแล้ว เหลือเวลาแถมน้อยเดียวเน่อ ก็อู้เถิงเรื่องบุญต่อบุญเนี่ย ญาติธรรมญาติโยมในสถานีวิทยุเฮาก็ต่อบุญร่วมกั๋น นักพ่องน้อยพ่อง ต๋ามเจตนา ถามว่ามันจะแล้วก็ตึงแล้ว แต่มันเมินหน้อย อันเนี้ยเบื้องบนเตบุตรเตวดา เปิดส่องฮู้เล็งหัน ร่วมบุญกุศล ดลจิตดลใจ๋ จิตใจ๋เปิ้นก็มีบุญกุศลก็เลยร่วมไป ต๋อนนี้เบ็ดเสร็จในก๋านบูรณะปฏิสังขรณ์ ตั้งแต่เฮาเริ่มเฉพาะส่วนวิหารนะ เรื่องตี้จะปูพรมไปบ่าเดี่ยวเนี่ย ก็เพราะไอ้บูรณะทาสีซ่อมแซม ติดดาวติดดอกตี้หยังนะ หมดไป 200,000 กว่าบาท แล้วตะวาแหม ตี้เฮาจะปูพรมนี่แหม เบ็ดเสร็จแล้วเกือบจะ 500,000 เหมือนกั๋นเนาะ 400,000 ป๋าย เจริญปอนโยมแม่ปราณี เจ้า สาธุอนุโมทนาบุญเจ้า เออ จะฮ่วมตวยเปิ้นแหมสักแสนก็ได้เหรอ ก้าบุญต้าน ก้าบุญของต้านก็นักอยู่แล้ว ก็นั่นน่ะ เกิดอย่างเนี้ยอย่างก็มีเปิ้นมาจ้วยเนี่ย น่ะ เตวบุตรเตวดา เปิ้นส่องฮู้เล็งหัน บุญมาจ้วย เจ้า เปิ้นมาจ้วยต้านนะเจ้า เออ ขอบคุณอนุโมทนากับแม่เด้อ เจ้า สาธุ บุญนักนักค่ะ สาธุ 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 เจ้า เจริญปอน ขอบคุณกับโยมแม่ปราณี พยัคฆไคหพล หนองแต้น สันป่าตอง อันนี้ก็แม่มหาอุบาสิกา อ้าว โยมแม่จันดี ว่าจาใด ได้เห็นละ ไปว่าอั้นกะ ก็ต้านว่าวันนั้นลูก อะหยัง ต้านว่าวันนั้นลูกจ๋ำได้อะ บ่ฮู้ ลืมไปละ อ๋อ เออ มันบุญบารมีฮ่วมกั๋นเหรอ เจ้า วันนี้ฝนตกก่อ เจดีย์ แจ่มใส จ้ะ ชื่นบานดีเนาะ ตกเจ้า เออ ตกเยอะมากเลย ต๋อนนี้มีแล้วก่ะ มี บ่าเดี่ยวนี้นะ มี ว่าพยากรณ์มี แต่ต๋อนนี้บ่มีละ อ๋อ ตะวานี่ไถ่ตกทั่วหมด ทั่วหมดเจ้า เออ เนี่ย เปิ้นมา เตวดาไถ่มาโปรดบุญ ร่วมโมทนาบุญ ใช่ เออ ถูกต้อง นะ บุญกุศล ตังบนก็ฮู้ ตังลุ่มก็หัน อย่าบ่ว่า เจ้า วันนี้ บุญต้าน ก็นะ บุญตึงบ้าน ตึงวัด ตึงศรัทธาเฮาตวย ได้ร่วมกั๋น เจ้า วันนี้บ่ไปไหนกะ วันนี้ประชุม อ๋อ เจ้าหน้าที่ เออ วันนี้ก็มีงานอยู่ มางานนี้มีงานสรงน้ำพระธาตุวัดแม่ข่าน้อย อ๋อ งานพระราชทานเพลิงศพต่อ ขอบคุณนะแม่เน้อ เจ้า นมัสการ สาธุ เจริญปอน ให้ไป ให้เราก็คือ เออ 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 สาธุ เออ วันนี้สิงห์เหนือเสือใต้ สิงห์เหนือเสือใต้ เดี๋ยวจะบอกว่าใผ เดี๋ยวก่อน ฮับสายนี้เดี๋ยว เออ หลุดไปละ เข้ามาใหม่เน้อ สิงห์เหนือ เออ ไหว้สาเจ้า ใผนี่ ท่านพระครู อันปริจีนั้นมันว่า แต่ว่าก้าท่านนี่ก็ปะทะบุญขนาดเนี่ย อย่างเนี้ยเปิ้นมาหอมเนี่ย ก็เนี่ย สัจจะวาจา บุญบารมี เนาะ เนี่ย แต๊ทำแต๊หล่ม หอม เจ๊ หอมนักก็ได้เนาะ ตะใดก็ได้ ไม่มีปัญหา เจ้า แล้วแต่บุญ บุญสู่บุญ ตุ๊ลุงตุ๊เอี้ยะหรอ อู้แต๊พ่องเล่นพ่อง น่าจะ แต่ว่าต้องสัจจะ แต๊พ่องเล่นพ่อง ก็เป็น เออ เป็นคาถาหอม เออ สัจจะความจริงใจ เนี่ยก็เนี่ยแต๊ ทำแล้ว แล้ว เจ้า จบแล้วก็จบ ก็ว่างานใหม่ต่อไป ขอบคุณ เจ้า อนุโมทนาเน้อ สาธุ เจ้า ว่าสาเจ้า เปิ้นโหพ่องเนาะ เออ เออ เจริญปอน เออ สิงห์เหนือเสือใต้ สิงห์เหนือก็คือโยมแม่จันดี วิสุทธินันท์ แห่งเจดีย์แม่ครัวสันทราย เสือใต้ก็คือโยมแม่ปราณี พยัคฆไคหพล แห่งหนองแต้นสันป่าตอง ตุ๊ลุงอู้เล่นเปิ้นน่ะ อันเนี้ย เฮาเกิดมาอย่างตี้ได้บอกไปนะ บุญสู่บุญ เฮาเกยได้บุญร่วมกั๋น อยู่ไหนมันตึงได้ร่วมกั๋น ถ้าบุญบ่สู่บุญ อู้หื้อตึก มันตึงบ่ทำ มันตึงบ่มีเจตนาใค่ฮ่วม ถ้าเปิ้นเป๋นบุญสู่บุญ ได้ยินปุ๊บ มันตึงมีงิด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 น่ะ ก็อย่างต้านนั้น สว ก้องเนี่ย เอ่ยแป๊บเดียวยังบ่เถิง 5 นาทีอะ บุญมันสู่บุญน่ะ เปิ้นก็ฮับ ถ้ามันบ่สู่บุญน่ะ อู้อธิบายไปเป๋นชั่วโมง มันก็ตึงบ่ได้ แหมวานค่ำก็ตึงบ่ได้ อันเนี้ยตุ๊เจ้าจะเจื้อเรื่องหมู่นี้ บุญสู่บุญ เออ สัจจะ สัจจะวาจาแหมอย่างนึ่ง อย่างตี้หลวงพ่อคูณเปิ้นว่า สัจจะสัจจังอธิฏฐามิ สัจจะสัจจังอธิฏฐามิ เฮาแป๋งก็คือแป๋ง สร้างก็คือสร้าง เปิ้นได้หัน เปิ้นได้ฮู้ ความจริง เฮาบ่ได้เอาไปฉ้อไปโกงไปกิ๋นตี้ไหนหรอก ได้มาก็แป๋งไป สร้างไป ต๋ายไปมันจะได้ไปตวย อย่างตี้ตุ๊ลุงบอกนะ ศรัทธาวังสิงห์คำเนี่ย ใผใค่ฮอมก็ฮอมเนาะ ใผบ่ฮอมก็ต๋ามใจ๋ ตุ๊ลุงก็แป๋งไป ตราบใดตี้มีบุญ มีลม สร้างไป ปู๊นน่ะ ใผจะกึ๊ดฮอด เฮาก็ต๋ายปู๊นน่ะ โอ้ กึ๊ดฮอดตุ๊ลุงเนาะ อันนั้นก็แป๋ง อันนี้ก็แป๋ง ปู๊นน่ะ จะกึ๊ดต๋าอั้นน่ะ แต่บ่ได้กึ๊ดหยัง เอาเป๋นบุญเนาะ เปิ้นทำบุญ เปิ้นก็สร้างบุญไป เปื้อเฮาสิ้นลมไป ตังแน่ ต๋ามีแน่ ผ่อแน่บ่หัน ก็ฝากจ้วยกั๋นไปเด้อ เอา ใผจะอู้ตวยตุ๊ลุง เข้ามา เข้ามาเด้อ เวลาใก้จะหมดละ เจริญปอน ฮัลโหล นมัสก๋านเจ้าตุ๊ลุง จากตางใดดี วัดหนองก๋ายเจ้า ฟังจากวัดหนองก๋าย ว่าจาใด ฟังชัดเจนดีเจ้า สาธุเน่อ เจ้า อนุโมทนาบุญ จากหนองก๋ายสะลวงแม่ริม รายก๋านนี้ของเฮาเนี่ยมันไปก้าตางเหนือก็โซนตางเหนือปู๊นน่ะ แผวเมืองป๊าว เมืองป๊าว แผวแม่แตง แม่ริม สำเมิง ตางอันนี้เป๋นโซนของตางวัดหนองก๋าย สถานีหนองก๋ายก็ควบคุม ต้องขอบพระคุณตวยเน่อ ต้านเจ้าอาจ๋ารย์พระครูผู้อำนวยก๋าน โซนตางก๋างนี่ก็จะฟังจากตาง CM77 ต้าน ผอ.ต้อม ผู้อำนวยก๋านตี้มอบถวายเวลา หลัก แม่ข่ายหลักก็คือวัดฝายหิน ของต้านเจ้าพระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยก๋าน อ้าว เจริญปอน ฮัลโหล สองโหล สามโหล ห้าโหล ดักปิ้ง โทรมาแล้วก็บ่อู้ ว่าจาใด ของใผเนี่ย 041 641 ต๋าย ห้าโหล ยังบ่หือบ่อื้อเตื้อ อ่ะ มีแหมก่อสักสายสองสาย โอ้ นาฬิกายังบ่ตรงกั๋นสักเรือนนี่ อันนึ่ง6 โมง 57 อันนึ่ง6 โมง 59 ในโทรศัพท์นี่7 โมงละ อันใดแน่นี่ อ่ะ สายสุดท้ายแม่บุญปั๋นว่าจาใด อ๋อ พระครู วันนี้วันพระ โอ้ ก็แม่นนะ กะวันพระกับวันตุ๊นะ กะแม่ว่าใด วันนี้วันพระ นี่ใหญ่ วันพระน่าจะนี่ใหญ่ อ๋อ อยู่บ้านเนี่ย แล้วก็ฝากวันลูกหลานไว้เหรอ กับข้าวอะ ก็อย่างนั้นน่ะ ไปบ่ได้ก็ฝากเขาไป เจ้า ละอ่อนบ่แก่ ป้อละอ่อนก็อยู่ห้องยา ไปห้องน้ำ หายโล ไปอยู่ห้องยา แล้วก็ไปนอนเฝ้าป้ออยู่บ้านคนเดียว เป๋นหยัง บุญฮักษาปันห้อมปันหายเน่อ เจ้า สาธุ สาธุ แม่บุญปั๋นมีงานไชยสถาน ขอปันห้อมปันหายเน่อ ป้อหนานเน่อ เปิ้นบ่สบายเนี่ย คนเฒ่าคนแก่เฮาต้องระมัดระวังนะ ลื่นล้มห้องน้ำนี่นะ หลายๆ ต้องมีสติเน่อ เดินหนอ เดินหนอ อี้ จะได้มีสติ จะไปฟ้าวไปฟั่งเน่อ เอาละ เวลาหมด หมดเวลาแล้วเนาะ ขอนำรายการจากไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไป วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง